আজি রাখত দুই দিন আর দুই দিনত কিমান মানুহ আর বাকি কেইদিন হব আছে রাখ তো আজি বহুত মানুহ আর হব আছে তো খাই থাকক আর আমি একদম মাজর গেটৰ পৰা দেখাম ভিতৰলৈকে কেনেকুৱা কি মতাবলে মূৰ্তি বিলাক কেনেকে সজাই ৰখা হৈছে গোটেইখিনি দেখাই আছো আপোনালোকক তো ভিডিওটো স্কিপ নকৰিব চাই থাকক তো হে গাইজ ৱেলকাম বেক টু মাই নিয়ানাত ভিডিও আমি আহিছোঁ আজি হাউলি ৰাস চাব আজি একদম ৰাস চাম বুলি আহিছোঁ আৰু আমাৰ ৰাসৰ মেলাত মেলাত মানে মেলাত সোমাইছোঁ আপোনালোকক মাজৰ পৰা দেখাই আছোঁ ভিডিঅ' ক্লিপবিলাক আৰু প্ৰথমবাৰ আপোনাৰ গেটৰ ভিতৰৰ পৰা দেখাম এতিয়া আমি মাজৰ ক্লিপ কৰোঁ আমাৰ এইখন দোকান ৰাকেশ দা হয় ৰাকেশ দা আমাৰ ৰাকেশ দা আছে আমাৰ এইখন সকলো আহিব এইখন দোকানত এই আছে পুজন বুলি আছে তাৰপিছত ইফালে আমাৰ প্ৰতাপ দা আছে প্ৰতাপ দাও আছে হাই কৰি প্ৰতাপ দা হাই আৰু এইফালে বনাই আছে আমাৰ চাব দেখাই আছোঁ আপোনালোকক পিছত আমি ফুডজন বুলি লিখা আছে ধুনীয়াকৈ টেগলাইন দিয়া আছে বৰপেটা আলু কিমান খালো এইটো দেখাইছে চাই দিয়ক এতিয়া ধুনীয়াকৈ বিশেষ বুলি লিখা আছে বৰপেটা আলু ভজা আৰু ৰঙা দিবা ধুনীয়া একদম লোকেল লোকেল বৰপেটাৰবিলাকৰ কাৰণে লগতে বাহিৰ বাকীবিলাকো খাব বৰপেটা বুলি ধৰি নহয় আৰু বৰপেটা বুলি নহয় গোটেই মানুহে খাব কিন্তু এতিয়া তাত মানে বৰপেটা আলু ভজা বুলি ক'লে বিখ্যাত ন ৰঙা দিবা বুলি ক'লে বৰপেটাত তো সেইটো কাৰণে এতিয়া টেগলাইন ৰখা হৈছে বাকী দেখিছে ধুনীয়াকৈ ফিডবেক লাইন লিখিছে অ' মাই কি মজা লাগিছে আৰু লগতে চাওক দাদাহঁতে আহিছে এতিয়া চাওমিন বনাব আৰু এইফালে চ' আপোনালোকে দেখিছে ইয়াতে ফিডবেক লৈ আছে মানে কেনেকুৱাকৈ নিজৰ নাম এড্ৰেছ আৰু ফিলিংছ কেনেকুৱা লাগিছে খাই এইখিনি ফিডবেক ইয়াতে দিয়ে আৰু আপোনালোকে আহক খাওক ইয়াতে ফিডবেক দিয়ক কি কয় ডিমা ৰঙা ডিমা আছে বনাই থোৱা আৰু এই চাওমিন বহাই দিছে খাওক ইয়া দাদা কেইমিনিটত চাওমিন ৰেডি হ'ব দুই মিনিটত চাওমিন ৰেডি কৰি দিব আপোনালোকক আহি যাওক ইয়াতে খাওক আৰু ইফালেও আছে আমাৰ কিছুমান দোকান এইবিলাক আছে চব ফ্ৰেছ বস্তু আছে গাহৰি চাহৰি খাওঁ ইফালে খাই যদি আৰু আছে এনেকৈ এই দাদাই আটা বেলি আছে ৰুটি খাব পাৰিব ৰুটিয়ে এই গোটেইখিনি বস্তু এটা লিখাই আছে আপোনালোকে এবাৰ চাই দিয়ক চাওক ইয়াত আলু পৰঠা আলু ভাজি গোটেইখিনি লিখা আছে ৰেটবিলাকো লিখা আছে বেছি ৰেট প্ৰাইচ দিয়া নাই ইয়াতে ধুনীয়াকৈ আহক খাই যাওক আৰু আমি এতিয়া ৰাস চাব যাম প্ৰতাপ দা ৰাস চাব যাব নেকি কওক ৰাস চাব যাব লাগিব ৰাস চাব যাব ন আমি এই বাইদেউৰ দোকান আছে এইফালে বাইদেউৰ দোকানে ধুনীয়াকৈ বাইদেউ দিছে বাইদেউ কিমানকৈ এইবিলাক দাম 100 টকা এই চব 100 টকা এই যি খাই চব 100 টকা চব 100 টকা গাহৰি বোলে গোটেইবিলাক 100 টকা সেইফালেও আছে সেইফালেও দোকান দিছে সেইফালেও আছে চব ইয়াতেও গাহৰি যোনে খাই ভাল পায় তাতে হওক এও খাওক আৰু এইফালেও দোকান আছে য'ত যি ভাল লাগে তাতে খাওক কিন্তু এইখন এখন স্পেচিয়েল হয় ফুডজন বুলি আছে বৰপেটাৰ আলু ডিমা ৰঙা ডিমা বুলি ক'লে বিখ্যাত দোকান আছে এতিয়া আহক খাই যাওক আৰু গাইজ আমি অলৰেডি ভিতৰত সোমাইছোঁ সেইকাৰণে আপোনাক দেখা নাই সিদিনা বাৰু মীনা বজাৰখন গোটেই দেখাইছিলোঁ গোটেই মীনা বজাৰখন খালী আছিল আজি চাওক মীনা বজাৰ পূৰা ভৰ্তি আৰু এইফালেও ধুনীয়াকৈ পাতিছে হাউলি ৰাস মহোৎসৱ আদৰিছে ধুনীয়াকৈ ফুলদানি চুলদানি দোকান আৰু ভিতৰত দোকানবিলাক আহি আছে আৰু ইয়াতে ফাৰ্নিচাৰৰ দোকান আহিছে সেইফালেদি ওলাই যোৱা গেট এইফালেদি ইন আমি আগতে অলৰেডি সোমালোঁ ভিতৰত সেইকাৰণে আপোনালোকক ভিতৰৰ পৰা দেখালোঁ ভিডিঅ' কৰি মাজৰ দোকানবিলাক চালোঁ ভাল লাগিল তো আপোনাক মাজৰ পৰা দেখালোঁ ইয়াতেও আছে পপুলাৰ দোকান বুলি ক'লে আপুনি ফুড কৰ্ণাৰ এইখন আছে ডাঙৰকৈ ইয়াত চানা খাব পাৰিব বহুত কিবা কিবি দোকান আহিছে আপোনালোকে এতিয়া মই দেখাই মানে ভাগৰি যাম মানে দোকান বুলি ক'লে বহুত দোকান আহিছে এইফালেও এটা ৰাস্তা আছে ইয়াতো দোকান আৰু এইফালে চাৰ্কাছ সেইটো আপোনাৰ কি বুলি কয় গাড়ী যে ঘূৰাই এইটো আপোনাৰ সেইটো আহিছে আমি এবাৰ গৈছিলোঁ ইয়াতে মেলাত তো সেইটো আহিছে আৰু মেইন গেটখন এইখন এইখন দি ওলাব পাৰি চৰি সোমাব পাৰি আৰু সেইফালে ওলাব পাৰি তো দেখাই আছোঁ আৰু আৰু গাইজ এইফালে আছে এইফালে চাওক অন্নপূর্ণা কিটচেন বাহৰ চঙত হাঁহৰ মাংস বুলি আছে এইখন দোকান বহুত ধুনীয়া মজা বনাইছে ইয়াতো খাব পাৰিব আহি আৰু এনেকৈ বহুত দোকান আছে ইয়াত ধুনীয়া ধুনীয়া দোকান চাওক এই আগত চেৰকিটো ঘূৰি আছে চেৰকি আহিছে ফুচকা খাওক এইবিলাক খেল আহিছে খেল এইবিলাক পেলাব পাৰিলে গিলাচবিলাক কিবা পুৰস্কাৰ হ'ব ইয়াতে আৰু গাইজ আমি এণ্ট্ৰি মাৰিছোঁ মীনা বজাৰৰ মেইন ভিতৰত এয়া মীনা বজাৰৰ মাৰ্কেট আৰম্ভ ইয়াৰ পৰা আৰু দেখিছে এইফালে যাদুঘৰ চাৰ্কাছ কিবা কিবি আহিছে আৰু সেইফালে দূৰত চাওক এইবিলাক গাড়ী আহিছে সৰু বাচ্চাৰ কাৰণে আৰু আগত চেৰকিটো দেখিছে আৰু এইখন দেখিছে গংগা যমুনা এই চেৰকি হয় এইটো ঘূৰি থাকে ইয়াতে মানুহ বহাই লয় আৰু ওপৰৰখনটো দেখিছে এইটো গমেই পায় ওপৰৰ পৰা তললৈকে আহি থাকে এইটো চেৰকি হয় দীঘল আৰু মানুহবোৰ দেখিছে চবেই টিকেট কাটিব ৰেডি হৈ আছে আৰু এইফালে দেখিছে এইখন এখন ৰোলাৰ কোষ্টাৰ টাইপ ওপৰৰ পৰা নিয়ে আৰু তলত লৈ আহে এনেকৈ এইখন বাকী বাচ্চাবিলাকৰ কাৰণে আছে কিমান দাম দাদা কিমান দাম পোৱা 100 টকা পোৱা 100 টকা গাইজ চব 100 টকা এইবিলাকো নেকি গোটেইবিলাক পোৱা 100 টকা আৰু এইবিলাক কিমান ওপৰৰ এই ওপৰৰ বিস্কুটবিলাক এইবিলাক বিস্কুট ন
দাম বিলাক লিখি দিয়া নেকি জিলাপি কিমান কে এই জিলাপি 40 টাকা বোয়া নাও জিলাপি 40 টাকা আর এই জিলাপি হ্যাঁ একে দাম 40 টাকা বোয়া কুপন খেল ছক এই কুপন খেল কোনটা কি কোনি কথা হাউলি হাহাজ কুপন খেল এই এটা কুপন খেল হাউলি জুনিয়র রূপালী কলেজ কুপন খেল ইয়াতে সব কুপন খেল আর মানুর ভিড় দেখিছে কেউ কেউ মানুর ভিড় হয়েছে গম পাইছে ইয়াতে একটা স্পেশাল বস্তু আছে আর স্পেশাল বস্তু মানুষগুলাকে চার কারণে মানে মানুর ভিড় করেছে আর সেই স্পেশাল বস্তু মানে অলপমান শর্টকাটকে আপনার দেখাই আছো স্পেশাল বস্তুটো এইখান काउंटार तो इते है टिकेटर तो अपने टिकेट लगे इतने मानुर भी देखी से बहुत मानु आज इतने लाइन पाती से क्या मानव मैं आगत भाई टिकेट पा मानु लाइन चाव कि टिकेट लाइन चाव और ये मेन गेट हाउली रखत सोमा और आम इतने एंट्री मारिम ये तो सीदिना आपल मूर्ति देखा पासी कि मूर्ति डिसिप्लिन कर रखा ना एने मानने बनाह आज देखा धुनिया के सजा से अपना देखा मैं प्रवेश लिखा आसमाय भर इतने कार्यालय तो अपना मैं आगते कह दी कार्यालय इतने बाकी मंच कि धुनिया के बना से सौ सीदिना अपना एने देखा दी आज मंच सबार कि धुनिया के बना से कि डाँगे बना से और बेकग्राउंड स्क्रीन सब लगे ये सब बहुत मानु बहुत पड़े इतने और अपना स्टार्टिंग मैं देखा आसोलोक देखा कारण मैं अलरेडी बेक हो गाइस आम अलरेडी मैंने इनक घूरी पे और भर मैं मेन गेटे सोमा तो मूर्ति एकदम पिछफाले आनी से अपना देखा पाई मूर्ति पिछफाले और आम कार्यालय और लगते अपने देखिसे मंच बना से और अपना मैं देखने मैं देखार कारण अलरेडी मैं मेन गेटे और एक बार सोमा तो देखा अपना बेकग्राउंड मूर्ति धुनिया के सजा से और इन भल लगे बस्तुखि देखा अपना गाइस या मूर्ति देखी से कि धुनिया के इतने मैं सजा रखी से मत्स्य अवतार अपनी कुम्भ अवतार गोटे बस्तुखि इतने आई मैं अपना इन ला ला देखा नारीम बालूदा अपना देखिसे ना यूदा बन आसे मैं अपना देखा नरसिंह अवतार है यू मैं एक्सुअल नाम तो पहरी गलो कि नरसिंह अवतार मामन अवतार देखिसे अपने इतना अपना मैं भीड़ मानी नाथकते मैं अपना देखा कारण इतना छा बजिसे सो मैंने छा बजाते मैं मानु बेस भीड़ हुआ ना अलग देरी के बहुत भीड़ हम तो अपना देखा ये सब यू कि धुनिया लगे बुद्ध अवतार है सौ गाय सौ कंस कारागार यक सौ यक मैं कि कम आता मैं बहुत स्पेसियल मुमेन्ट और बहुत धुनिया के सजा से यू सौ ना लवणु चूर ये बस्तु तो बहुत स्पेसियल है कि धुनिया के बना से बस्तुखि बहुत धुनिया के मैं सजा से और हाँ भल लगे गसर यहाँ और सीट हम राख मंदिर जीदा देखी के आज सौ कि धुनिया लगे और तक क्या क्या प्रोग्रेम चलिए अपना बाकी सौ क्या कभी आईफाले सौ सीफाले मूर्ति सूर्ति आनी से अपना मैं एकदम यही कैसे अपना मैं इदिना कैसी स्नेक हम सप हम एक सौ सपर इन धुनिया लगे और ऊपर श्रीकृष्ण थको हाई हाई ऊपर श्रीकृष्ण आसे तो गाय जी कैसी ऊपर श्रीकृष्ण आसे और सौ सौ ये मैं कैसी अपना पहाड़ टाइप इने क्या ऊख ऊख दी बनब है इने बना से कि अलमान बेलेग बना से महादेव अपना इनके आसे धुनिया के गति ये अवश्य लिखी दिया ना लिखी दिया ना एक इतने बाकी तो देखी से अपना एन एन सगे युद्ध है ने कि है ये युद्ध है सगे तो ये सौ कुरुक्षेत्र युद्ध है ये हाँ यस कुरुक्षेत्र युद्ध और इन कि धुनिया के डिसिप्लिन के अपनी चाह पे कि धुनिया के बना से बस्तुवक इन धुनिया के घोड़ार आदि कर हाथी लगे गोटेखे बस्तु इन धुनिया के बना से न तो और लाइट सौ ना ऊपर इन लाइट दी एक मानुबाक स्पष्टक देखा पाए मूर्ति बाकी सप सप तो सौ एकदम दूर पर मैं सपर जी मैं साल भी कह साल पर्यटन ये बना दी इन मजा लगे सौ इन धुनिया के मैं साल मिला दी और सीट सप ऊपर सरी सप तो ऊपर ये श्रीकृष्ण आम सप तो देखी से सप तो मैं इन रंगा चंगा लाइट दिए इन बना से जीवा तो अति के धुनिया बना से मैंने आल्टिमेट बना से कि कम और मैं अपना कैसो इफाले एन प्रदर्शनी मेला है स्वच्छ गाँव क्या यार आदिमूलक प्रदर्शनी तो प्रत्येक बारे है यार और इतना किसान मूर्ति रखा यू सके शंकरदेव मूर्ति आसे इतने और बाकी ये देखिए स्वच्छ गाँव आधिमूलक प्रदर्शनी यार भर सोमाई आम इतना अपना विशेष नह स्वच्छतमूलक मानने अपना कार्यसूची के स्वच्छतमूलकभवे राट नाटक इतने प्रदर्शन करते कार्यालय और ये देखी से स्वच्छता अभि मैं स्वच्छतार ऊपर अपना कि लगे कि नागे इतने धुनिया के मैं सजा थे बस्तुवक तो ये
बट मैं कैसा पायखाना थी मैं बाहर थको ना पायखाना यूज कर लगे शौचालय तो इने के मैं आसे बहुत और ये बटनाटक प्रदर्शन उपस्थित आसो हाउली मेन राथ मंदिर और इतना चलिए देखिए धुनिया 95 हाउली राथ महोत्सव बेकग्राउंड धुनिया के लिखा आसे डांगरक मोर बेकग्राउंड चाले अपना भल्क मनिब पासी सके 95 हाउली राथ महोत्सव तो आम राथ मंदिर आगत मैं इतना उपस्थित आसो और इन धुनिया के सजा से बस्तुवी इन धुनिया के बना से मैं यार मैं दुबस नोहरा राथ জিরণী কথা পাতিছে মানুহবিলাক যেবিলাকে প্রোগ্রাম করিব তাহাতৰ কাৰণে জিরণী কথা বনাইছে আৰু পিছফালে বেকগ্রাউণ্ডৰ ফালে আছে জিরণী কথা আৰু এইখন চাওক মই আপোনাক কৈছিলোঁ ইদিনা মই কৈছিলোঁ আপোনাৰ ইদিনা ইদিনা আপোনাৰ কৃষ্ণ ৰাধা এনেকৈ আহিব ডাঙৰকৈ কিবা কিবি থাকিব হয় চাওক আজি চাওক আপোনালোকে ৰাধা কৃষ্ণৰ এইটো চাওক কিমান ডাঙৰকৈ আনিছে তো গাইছ এইখন এখন দেখিছে বাইকৰ খেলা ইয়াতে প্ৰহৰী বুলিও কৰ্মশালা এইখন আছে নাট হাউলি আৰু সেইখন আছে সেইখনত চাওক অ' মাই গড সেইখন চাওক এইখন কি বি এম ডব্লিউ গাড়ী বাইক হয় বা নিঞ্জা আছে মানে সব খেলে খেল বলে কব পারি এখন এখন খেলার গাড়ি খেলার গাড়ি সবই হাউলি বাজারের মেইন খেল ইয়াতে হয়েছে এইখান হল মেইন বাজারের গেট এইখান গেট সেইফালে দিয়ে ভালকে দেখা হব সাইনশট বনাইছে লাইট বনাইছে তুমি বনাইছা ন তুমি বনাইছা ন এইটো বনাইছে তোর কোনো তারো কানেকশন নাই অটোমেটিকলি মানে ইয়াতে দিলে জ্বলি যায় ইয়াতে কিয় জ্বলে কিয় জ্বলে এক্সিবিশন পাতিছে ইহতে এনেকুৱাকে দেখাই আছে আৰু ভাল লাগিছে নাইচ নাইচ তুমি মুখখন দেখাই দিলে ভাল আছিলে ভিডিঅটোত তোমাৰ নামটো কি আছিলে তোমার নাম প্রিয়াংশু বর্মা বড়িয়া ভাল লাগিছে ধুনিয়া বনাইছে আর এইবিলাক হয় ম্যাথ কিউব এনেকুৱাকে বহুত কিবা কিবি আছে এইবিলাক ফটো দেখিছে ফটোবিলাক আপুনি বনাইছে দাদা তো ফটোবিলাক দেখিছে সবাই যেটা বলে বনাইছে রবিনেও বনাইছে এইখন চাওক বহুত ধুনীয়া আর্ট করে বনাইছে গোটেখনে ভাল লাগিছে এইখন চাওক পুরো রিয়েলিস্টিক হেন লাগিছে এইখন আঁকি আছিলে এইখন চাওক এইখন আঁকি আছে মিরিন্দাটো চাওক অরিজিনাল লাগিছে পুরা পুরো সব আপনার দেখাইছো ফার্স্ট পোস্টখন সেইফালে আছে তো আপনার এইখন দ্বিতীয় পুরস্কার এম জি এক্টর আপনার কইসু তৃতীয় পুরস্কার এইখন টাটার গাড়ি ইফালে মহিন্দ্র থার আছে বাপরে পঞ্চম আছে আপনার দেখিছে আপনার এইখন ফ্যাগনিক দেখাইছিল ফিফথ আছে আপনার হুন্ডাই গাড়ি কিয়া আছে হুন্ডা আছে আর আপনার সস্তম তারপর আপনার ইয়াতে দেখিছে আপনার আর এইখন আছে টাটার আছে আপনার আর এই দেখিছে সুইফট ডিজায়ার আছে টাটার এখন ভাল গাড়ি দিছে আপনার এলট্রোস আর এইখন আছে এইখনও আছে আপনার টাটার টাটা হুন্ডাই টাটা মারুতি সুজুকি আপনি চাওক এইখন একদম মানে সস্তম পঞ্চম উপহার ষষ্ঠম উপহার নবম সপ্তম উপহার অষ্টম উপহার নবম উপহার আপনার বিংশ উপহার আর একবিংশ উপহার চাওক এলট্রোসলৈকে আছে তারপর অডিপরা স্টার্ট করে আপনার এনেকে আহি পেলায়
गुटे गाड़ी बिलाक आसे आपनार इबेले फेनुर पुरा गुटे आरंभ करी आपना साक एकदम माने एल्ट्रोस लेके आसे आरो गाइस लास्टत आपनलोक एटा स्टे भिउ देखाई दिसु मोबाइलर पुरा आरो एतु राख मन्दिर आरो एफाले आसे आमार मीना बाजारर सेरकी आरो भिडियो आपनलोक केना कबले ভাল পালে বেয়া পালে কমেন্ট করি জানাবো টাটা বাই বাই।